వెల్కమ్ టు హనుజీ టైమ్స్ ఛానల్. మనకి ఉపయోగపడేటువంటి మరొక యాప్ గురించి తెలుసుకుందాం. మన ఇంట్లో ఏదైనా ఒక వస్తువు చెడిపోయినప్పుడు దాన్ని ఎలా రిపేర్ చేసుకోవాలో తెలిపేటువంటిది. దీనికోసం iFixit అని ప్లేస్టోర్లో టైప్ చేశాను. ఇలా మనకు డిస్ప్లే అయింది. చూడండి, ఈ యాప్ డీటెయిల్స్ అలాగే రివ్యూస్ కూడా చాలా బాగున్నాయి. ఈ యాప్ చాలామందికి చాలా రకాలుగా ఉపయోగపడిందని ఇందులో రివ్యూస్ ఇచ్చారు. కనుక మనం దీన్ని ఇన్స్టాల్ చేసుకొని చూద్దాం. లేటెస్ట్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయండి. ఇన్స్టాల్ అయింది. ఇన్స్టాల్ అవ్వగానే మనకి ఈ విధంగా ఓపెన్ అవుతుంది. దీంట్లో మనం బ్రౌజ్ డివైజెస్ మీద క్లిక్ చేశాను. దీంట్లో ఎలక్ట్రానిక్స్ని సెలెక్ట్ చేస్తున్నాను. దీంట్లో మనకి అన్నీ కూడా టెలివిజన్, కెమెరా, ఫ్యాన్, రిఫ్రిజిరేటర్, సోయింగ్ మిషన్, స్టవ్, వ్యాక్యూమ్ క్లీనర్ అన్నీ ఉన్నాయి. ఇందులో నేను రిఫ్రిజిరేటర్ని సెలెక్ట్ చేశాను. ఇందులో ఒక ప్రాబ్లం గురించి చూద్దాం. ఫిక్సింగ్ ఏ రిఫ్రిజిరేటర్ డోర్ సీల్. ఓకే, దీంట్లో స్టెప్ బై స్టెప్ ప్రాసెస్ మనం ఎలా చేస్తే ఈ ప్రాబ్లం రెక్టిఫై అవుతుందో మనకి చెప్పబడుతుంది. అలాగే ఇప్పుడు నేను ఒక కెమెరాని తీసుకున్నాను. ఈ కెనాన్ కెమెరా గురించి ఇప్పుడు తెలుసుకుందాం. సో ఇప్పుడు ఇందులో మన కెమెరా మోడల్ ఏంటో సెలెక్ట్ చేసుకుంటున్నాము. ఇందులో మనకు జనరల్గా వచ్చేటువంటి అన్ని ప్రాబ్లమ్స్ని మనకి డిస్ప్లే చేస్తుంది. బ్యాటరీ డోర్, ఇలా ఏదైనా ఒక అప్లయన్స్ గురించి మనకి ఏదైనా డౌట్స్ వచ్చినప్పుడు ఈ విధంగా ఈ యాప్ని ఉపయోగించి మనం రెక్టిఫై చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయవలసిందిగా కోరుచున్నాను. అలాగే ఇప్పటివరకు కనుక మీరు సబ్స్క్రైబ్ చేసుకోకపోయి ఉంటే ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫర్ నౌ.